హాయ్ అండి అందరికీ. వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ హెల్త్ నాలెడ్జ్. ఇవాళ మనం కాఫ్లో ఉండే ఈ డిఎక్స్, ఎల్ఎస్, బిఆర్ అనే టైప్స్ ఉన్నాయి కదా, వాటిలో డిఎక్స్ గురించి అయితే క్లియర్గా ఎక్స్ప్లెయిన్ చేయడం జరిగింది. అంటే చాలామంది మెడికల్ షాప్కి వెళ్ళినప్పుడు కూడా జనరల్గా కన్ఫ్యూజ్ అవుతూ ఉంటారనమాట. ఈ డిఎక్స్ యూజ్ చేస్తే మంచిదా, లేకపోతే ఎల్ఎస్ యూజ్ చేస్తే మంచిదా, లేకపోతే బిఆర్ యూజ్ చేస్తే మంచిదా అని. దాని గురించి వాటిలో ఈ డిఎక్స్ అనే దాని గురించి అయితే క్లియర్గా ఎక్స్ప్లెయిన్ చేయడం అయితే జరిగింది. దాని లింక్ కింద నేను ప్రొవైడ్ చేశాను. మీరు చూడాలనుకుంటే ఇక్కడ వెళ్ళి చూడొచ్చు అనమాట.